이번 컴백에 또 맞춰서 새로운 능력이 또 저희가 생겼잖아요. 네. 강해졌잖아요. 저희. 강해졌죠. 그럼 한번 보여드려야 보여줘야죠. 되지 않을까요? 야. 아, 좋네요. 네. 와, 저 앞머리 눈질로 아프겠다. 아, 왠지요. 에이. 야. 와. 에이. 와, 샴푸 냄새가 여기까지 나네요. 머릿결이 벚꽃 근처에 사는 남자 밤비라고. 와. 와. 야, 화성했겠어요. 에이. 예.